พระบาทสมเด็จพระเจ้าอยู่หัวครับ เพิ่นได้ทรงห่วงใยทหารชายแดน ได้มีการโปรดเกล้าโปรดกระหม่อมองคมนตรีเยี่ยมให้กำลังใจเจ้าหน้าที่ที่ได้รับนะครับ ปฏิบัติภารกิจชายแดนไทยกัมพูชาในพื้นที่จังหวัดสุรินทร์ครับ พลเอกไพบูลย์ คุ้มฉายาครับ องคมนตรีได้เดินทางโดยเฮลิคอปเตอร์ของกองทัพบก ไปยังสนามบินเฮลิคอปเตอร์ชั่วคราว โรงเรียนแนงมุดวิทยา อำเภอกาบเชิง จังหวัดสุรินทร์ โดยมีนายจำเริญ แหวนเพ็ชรครับ ผู้ว่าราชการจังหวัดสุรินทร์ พร้อมด้วยหัวหน้าส่วนราชการที่เกี่ยวข้องร่วมให้การต้อนรับ จากนั้นครับ คณะก็ได้เดินทางต่อโดยรถยนต์ ไปยังฐานปฏิบัติการเนิน 350 อำเภอพนมดงรัก จังหวัดสุรินทร์ พระบาทสมเด็จพระเจ้าอยู่หัวครับ ทรงพระกรุณาโปรดเกล้าโปรดกระหม่อม ให้พลเอกไพบูลย์ คุ้มฉายา องคมนตรี เชิญสิ่งของพระราชทาน มอบแก่กำลังพลประจำฐานปฏิบัติการเนิน 350 จำนวนทั้งสิ้น 30 ชุด เพื่อเป็นขวัญกำลังใจแก่กำลังพลที่ปฏิบัติหน้าที่ พร้อมทั้งพบปะพูดคุยและก็นำกระแสรับสั่งพระบาทสมเด็จพระเจ้าอยู่หัว และสมเด็จพระราชินี ที่ทรงห่วงใยทหารทุกนายที่ปฏิบัติหน้าที่ตามแนวชายแดน ขอให้มีพลังใจที่เข้มแข็งในการเฮ็ดหน้าที่ปกป้องผืนแผ่นดินไทย นับเป็นพระมหากรุณาธิคุณอย่างหาที่สุดมิได้ ของเจ้าหน้าที่และกำลังพลผู้ปฏิบัติหน้าที่รักษาอธิปไตยของชาติ และความสงบเรียบร้อยของประเทศชาติ บริเวณแนวชายแดนไทยกัมพูชาครับ